오늘 어제 낳은 새끼가 오늘 엄마랑 같이 풀밭에 나왔어요. 저쪽에도 있고. 아유, 이 새끼 좀 봐요. 엄마랑 같이 풀밭에 나왔네. 아, 풀밭에 나왔어요. 지애랑 같이. 저 순놈 새끼인데 많이 커가지고 이제. 지애미가 데리고 풀밭에 데리고 나왔네요. 아이고. 저 풀이 많이 길러가지고 저쪽에 염소들은 저기 놈아 풀 속에 숨어가지고 안 보여. 머리만 살짝 보이죠. 이놈이요, 지 새끼 데리고. 새끼는 계속 엄마 채소 줘. 아, 얘도 잘 키우네요, 새끼를. 새끼를 아주 잘 키워. 아이고. 새끼가 어미 채소 열심히 따네요. 아이고, 참. 귀엽죠? 저쪽에 염소가 풀 속에 있어. 염소가 새끼 나면요 금방 수채가 불어요. 근데 이번에 새끼 염소가 자라가지고 지금 또 새끼를 낳는 거예요. 작년 예, 낳았던 새끼들이 지금 또 새끼를 첫 배를 낳기 때문에 별로 하나씩만 낳는데 이제 다음 가을에 낳을 때는 두 마리에서 세 마리씩 낳아요. 첫 배는 모든 새끼들이 하나씩만 낳는데. 즉즉으로 핥아주네요, 어미가. 아유, 세상에. 염소도 이제 모성이 좀 봐요. 얼마나 새끼를 알뜰하게 아끼고 살아가는지. 아유, 저 새끼를 이렇게 잘. 염소도 사람처럼 새끼를 잘 못 키우는 애미가 있어요. 그냥 내 던져버리고 지 풀만 먹고 새끼는 울어도 내버려 두는 염소가 있어요. 사람도 모른 줄 알아. 애미는 지 새끼를 잘 못 보살피죠. 근데 이 염소는 아주 새끼를 잘 보살펴요. 아유, 귀여워. 풀밭에 내놓으니까 더 이쁘죠. 아까 낮에는 뜨거우니까 새끼 데리고 염소장 안으로 들어가서 그늘에 있었는데 이제는 풀밭에 나오니까 새끼가. 아유, 귀여워. 저쪽에서 해가 지려고 그러네요. 해가 지려고. 여기 풀이 너무 자라가지고 염소가 속으로 숨어버려. 풀이 너무 자랐어요.